ที่ฮัก เขาขอยืมเงินแหน่ เงินเขาหมดแหละ เขาใช้บ่ได้ เขาขอยืมเงินเพิ่นได้บ่ แบ่งกันคนละครึ่ง คือเบิดไวแท้ มึงเอาไปเฮ็ดหยังดวงใด เขาไปตึกเบ็ดเบิดแล้ว ตึกเบ็ด เขาขอแหน่ เขายืมนะ บ่แม่นเขาขอ เขายืม เดี๋ยวสิ้นเดือนเขาจ่ายให้ ยืมข้อยมันต้องมีดอกเบี้ยอะไร เอาบ่ล่ะ กูเป็นผัวมึงสิเอาดอกเบี้ย ผัวกับผัวโตเงิน เงินคำมันบ่แม่นผัวเมียกัน คนเฮาตัดขาดญาติมิตรกันย้อนเงิน จ้ะบ่ เอาบ่ล่ะ มีดอกเบี้ย มึงสิยืมเท่าใด กูยืม 2,000 3,000 สองหรือสาม สองก็ได้อะ คันบ่มีสามก็สองก็ได้ เอา กูให้มึงสามโลด ดอกเบี้ย 1,000 ดอกเบี้ย 1,000 ดอกเบี้ย 1,000 มึงสิเอาบ่ ดอกเบี้ย 1,000 เออ ยืม 3,000 ดอกเบี้ย 1,000 ยามมึงมาจ่ายกูเป็น 4,000 เข้าใจบ่ เออ เอาแม่นบ่ คันเอาแล้วก็มึงก็จับ เออ เซ็นสัญญาก่อน เอา เซ็น เซ็นอีหยังอีกแล้ว มันยุ่งยากอีกแล้ว เซ็นโลด ผัวเมียจะชื่อใด เงินบ่แม่นเอื้อยน้องใด เซ็น เซ็นชื่อมึงหั่น เออ จับอันนี้ เฮ็ดหยังอีกบัดนี้ ถ่ายรูปเป็นพยานตัว ปัญหามันโกงกู เปล่า เดี๋ยวไว้หมู่เขาถ่ายอยู่นะ แป๊บหนึ่งดิ มันต้องมีอันกันไว้ดิ มึงจื่อใบอันนี้ กูสิปาไปลงเฟซ คันมึงมื้อใดมึงโกงกู มึงบ่เอาเงินมาคืนกู กูประจานมึงแท้ ไป คืนอยู่ดอก สิ้นเดือนคืนดอก อย่าลืมดอกเบี้ยกูนำ โหดหลาย